โอ้ย ตกในฤดูยามนี้เว้ย รถสิขี่ก็บ่มีแล้ว แต่ย่าง ห่ามึงเอ้ย ไปเอาควายมา งัวมาปล่อยแท้นี่น้อง งัวพันธุ์จบเจือเลย โอ้ย สงสัยหลุดมาแต่รถ 18 ล้อคันนี้ได้นี่นะ เบิ่งคักแล้วแม่นี่ ว้า ตัวบักใหญ่หนึ่ง โอ้ โอ้ย เบิ่งสายตาบ่น่าเป็นมิตรเว้ย ไอ้ห่า ว่างัวเป็นบ่ บ่แม่น คือมันจะหมาเป็นบ่ บ่แม่น งัวก็เป็นบ่ ตา เป็นตาหน่าย โอ้ย มันเป็นแนวไหนวะ ตีกูพร้อมอีก ห่าหยังมึงเอ้ย มึงนี่วะ ป้าเนาะ ขนาดดีๆ โอ้ ป้าโธ่ ความแฮงของมันขนาดดีๆ เว้ย ว่าบ้านไหนเด้เนาะ คันนี้หนึ่ง ป้า มึงนี่ โบ มา กูก็สิชนคือกัน โอ้ เนี่ย นี่ ลอยกันนี่ โอ้ ห่า มึงเก่งขนาดนี้ โอ้ นี่ เห็นแดดเตา มึงนี่วะ มึงนี่วะเก่ง ป้าโธ่ ห่ามึงเอ้ย เนาะ กูเห็นแต่กูตีกับคน มาตีกับงัว ไอ้เสียเปรียบเหยียบหน้าอีหลี ป้า โอ้ โอ้ย ห่ามึงพูนถึงหางฟาดอีก โอ้ย อย่างทารุณอีหลี สองขาหน้ายันบ่ บ่แม่นสองหลังยันอีหลี เอ้ย เอ้ย เออ สายห่ามึงเอ้ย มันหนุ่มหลายตายแท้ ไปขายอยู่บ่ ขายอยู่แถวตลาดสังเพียงซะบ่ เออ เนาะ อ้าว กลัวมันอยู่ดุมมันอยู่เทิง โว้ ว้าย ห่ามึงก็จับกูขนาดนี้ ทารุณกูดี ว้าย หน้ามึง โอ้ โอ้ย ขนาดมันนอนอยู่ มันก็เหยียบใส่เนาะ มึงนี่บ่ นี่บ่ โอ้ โอ้ เดี๋ยว นี่ นี่ เอ้า นี่ แหนมึงเดี๋ยวนี้ โอ้ โอ้ มึงนี่หวา เสร็จ นมเม็ดสุดท้าย ห่ามึงเกือบ มันบ่แม่นธรรมดาเด้ นมนี่เนาะ นมมาใหม่ติบ่ บู โอ้ย มึงนี่หวา มึงบ่ ลวดลายดี เด่นมึงสองเต้านี่ อู้ เนี่ย เห็นว่า เนี่ย มีอารมณ์เลยนะ นี่ เห็นว่าสิบ่เสร็จกู จ่อยเฮ็ดแข่งแย่ง เห็นว่าล่ะ คนมีประสบการณ์ในการเล่นนมเนาะ เฮ็ดจั่งใดได้เว้ย สบายดี มาพบกับข้าพเจ้าแล้วพี่น้อง บ่าวราสาวไพร บ่แม่นผู้อื่นผู้ไกล พี่น้อง ลูกในบ้านหลานในสวนนี่แหละเนาะ มื้อนี้บ่าวราสาวไพรก็มีโปรแกรมหนังพี่น้องให้เบิ่งไว้ซะคลายเครียด ประมาณหม่องสองสามเรื่องพี่น้องเนาะ คันว่าได้เบิ่งแล้วถูกมกถูกใจก็กดไลค์กดแชร์เนาะพี่น้องเนาะ ให้บ่าวราสาวไพร แม่นผู้อื่นผู้ไกล ลูกในบ้านหลานในสวน ชวนเบิ่งหนังตลกเฮฮาพี่น้อง ว่าแต่ซะเนาะ คันว่าอยากติดตามบ่าวราสาวไพรต่อของเรื่องเนาะ ว่าซะก็เขียนเข้าไปเลย หนังใหม่ 2019 บ่าวราสาวไพร ว่าซะ กดติดตาม เห็นกระดิ่งก็กดกระดิ่งพร้อมพี่น้อง ว่าซะเนาะ เพื่อติดตามบ่าวราสาวไพรเนาะ ว่าซะ อันนี้บ่าวราสาวไพรก็มีโปรแกรมหนังเนาะ จักสองเรื่อง สองเรื่องมาให้ท่านผู้ชม ท่านผู้ฟังได้เบิ่งเนาะ ว่าซะ พ่อแม่ได้รับได้ชมได้เบิ่งเนาะ ว่าซะ ผู้หญิงผู้หญิง แม่ฮ้างแม่หมาย ว่าซะเนาะ ก็ขอมกขอบใจหลายที่ติดตามบ่าวราสาวไพรเนาะ ไปติดตามหนังเลยเนาะ ขอขอบใจหลาย